చూసారా, ఇంట్లో బంగాళదుంప ఉంటే చాలు పిల్లల కొరకు మనం ఫ్రెంచ్ ఫ్రైస్ చాలా ఈజీగా వేడి చేసుకోవచ్చు. ఎంత సింపుల్ అంటే ఈ టైప్లో స్లైసెస్ కింద కాకుండా స్లైసెస్ కింద అయితే లేస్ కింద అవుతుంది. ఫ్రెంచ్ ఫ్రైస్ అంటే తెలుసు కదా, సేమ్. చూసారా, 3 బంగాళదుంపలు ఈ చిప్స్ అన్నీ అలా చేసా. ఇంకొంచెం లేస్ కింద ప్రిపేర్ చేసిన. చూసారా, ఎంత సింపుల్ హెల్దీగా ఉంటుంది. మనం సొంతంగా మంచి ఆయిల్లో ఫ్రై చేసుకోవచ్చు, ఫ్రెష్గా ఫ్రై చేసుకోవచ్చు. ఇలా నేను ముందు కట్ చేసేసి అలాగా కట్ చేసేసి హాట్ వాటర్లో కొంచెం డ్రై అవ్వనిచ్చాను. అండ్ తర్వాత నేను ఫ్రెంచ్ ఫ్రై చేసేస్తాను. జస్ట్ చిప్స్ కింద లేస్ కింద అప్పుడు ప్రిపేర్ చేస్తున్నాను. ఈజీ అండి. ఎప్పుడు కావాలనుకుంటే ఫ్రెష్గా చక్కగా చేసుకొని పిల్లలు పెట్టదు. టైం పాస్ అవుతుంది దానికి కూడా. יותר לפני שנגמר העולם שומעים גם ישראל וגם בגלל שומעים את זה తక్కువగా వేసుకుంటే క్వాంటిటీ మనకి బాగా ప్రయోజనం. משפיע עליהם בצורה דרמטית, שהם שומעים